실제 안 보이기 때문에 안 보이기 때문에 예, 다 보입니다. 그러면은 이제 방까지 영상 찍었는데 마지막으로 제가 여기 왜 위에를 세척해야 되냐, 예, 여기에 대해서 보여드리려고 합니다. 예, 위에가 왜 중요하냐. 그러니까 요 뒤에 조그만한 드레인 역할을 하는 조그만한 이제 길이 있습니다. 예, 그러니까 여기서 이제 물이 해서, 예, 요리 물이 나오는 거예요. 이쪽은 물 나오고, 그 다음에 보시면은 여기서 이제 물이 나와요. 그럼 이 물이 어디서 나오냐? 예, 에어컨 보시면은 보여드릴게요. 예, 일단은 달고 세척하면은 실제 요 뒤를 청소하기 힘들거든요. 그래서 위를 세척하는 건데, 일단 살짝 이렇게 들어보면은 뒤에, 예, 보시면은 요런 공간이 있죠. 예, 요런 공간. 이게 아까 위를 쏟는 이유는 보시면은 이 공간을 청소하기 위해서. 실제 달고 하면 이 뒤를 청소하기 힘듭니다. 예, 생각보다. 예, 힘들기 때문에 제가 불을 켜보, 예, 지금 불을 켜서 하면 그래도 그나마 된 거죠. 원래는 이제 요렇게 허옇게 이렇게 있을 건데 전체적으로. 근데 이제 아까 물을 쌌기 때문에 이제 그나마 이렇게 되는 겁니다. 예, 이런 식으로. 왜 위를 싸야 되냐? 요 뒤를 하기 위해서. 요 뒤가 조금 덜 되면은 냄새도 날 수 있고, 예. 어떤 뭐 다른 상황도 있을 수도 있습니다. 예, 그렇기 때문에 요 지금 이 부분을 세척하기 위해서, 예, 이 부분을 세척하기 위해서, 예, 이 부분을 세척하기 위해서 이 위를 청소해야 되는 거. 요거는 일반인들이 하기 힘들어요. 예. 그러면 여기까지 할게요.